విశ్వరూప సందర్శన యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమః ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. హరే కృష్ణ. భక్తులందరికీ విశ్వరూప సందర్శనంలో నెక్స్ట్ శ్లోక చూద్దాం. లాస్ట్ క్లాస్ లో మరి అర్జునుడు విశ్వరూపం చూపించవలసిందిగా మొదటి 4 శ్లోకాల్లో అడగటం, మరి భగవంతుడు ఆ విశ్వరూపంలో ఏమేమి ఉంటాయి ఏమిటి అన్నది వివరించడం, సమస్తం నువ్వు ఇందులో చూడవచ్చు, ముందు భవిష్యత్తులో ఇంతకు ముందున్నది ఉండబోయేది నువ్వు కోరుకున్నవి అన్ని ఇక్కడ కనిపిస్తాయని చెప్పడం. తర్వాత సంజయుడు ఆ విశ్వరూపం ఎలా ఉన్నది, 1000 సూర్యులు ఒక్కసారిగా ఉదయిస్తే ఎలా ఉంటుందో ఆ కాంతి, మేబీ ఆ కాంతి ఏమన్నా దీనికి సరితూగుతుందేమో అని ఆ రకంగా సంజయుడు కూడా దానిని వర్ణించడం 9 నుంచి 14 వరకు చూసాము. 14 శ్లోకాస్ చూసాం. ఆ తర్వాత అర్జునుడు ఆయన్ను ఈ విశ్వరూపాన్ని చూసి అర్జునుడి యొక్క స్తుతులు 15 నుంచి 31 వరకు ఉంటాయి. అవి ఈరోజు చూద్దాము. సో 14వ శ్లోకంలో ఇతను సంజయుడు చెప్తున్నాడు, ఇంకా వర్ణిస్తూ తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయ ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. సో సంభ్రమానికి గురి అయ్యి మరి విస్మయావిష్టుడై రోమాలు నిక్కబుచ్చుకున్న వాడై ప్రణమ్య శిరసా దేవం తలవంచి శిరస్సు వంచి ప్రణామం చేశాడు. కృతాంజలి 2 చేతులు జోడించి నమస్కరించి తల వంచి మాట్లాడటం ప్రారంభించాడు. అర్జునుడు శిరస్సు వంచి నమస్కరిస్తూ అంజలి బద్ధుడై భగవంతుణ్ణి ప్రార్థిస్తున్నాడు అన్నది చూసాము. ఇప్పుడు ఏమంటున్నాడో చూద్దాం. అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తదా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. పశ్యామి దేవాంస్తవ దేవదేహే, చూస్తున్నాను దేవా నీ దేహంలో, సర్వాంస్తదా భూత విశేష సంఘాన్, అన్ని రకాల జీవరాశుల విశేష సమూహాలను చూస్తున్నాను. బ్రహ్మాండమీశం కమలాసనస్థం. సో మరి బ్రహ్మను, ఈశ్వరుడును, కమలాసనస్థం పద్మాసనంలో ఆసీనుడైనట్టి బ్రహ్మను, ఋషీంశ్చ అంటే మహర్షులను,
సర్వానురగాంశ్చ అంటే సర్వాన్ని ఎల్లరినీ ఉరగాంశ్చ అంటే సర్పాలను. ఎలాంటి సర్పాలు? దివ్యమైనటువంటివి. అవన్నీ కూడా చూస్తున్నాను. సో కృష్ణ సమస్త దేవతలు ఇతర అంటే బ్రహ్మను, శివుడు, కమలంలో కూర్చున్న శివును, సమస్త దేవతలు, ఇతర సమస్త జీవులు నీ దేహంలో సమావిష్టులై ఉండటాన్ని నేను చూస్తున్నాను. పద్మాసనుడైన బ్రహ్మను, శివుణ్ణి, ఋషులను, దివ్య సర్పాలను కూడా నీలో నేను దర్శిస్తున్నాను అని చెప్పి ఇక్కడ చెప్తున్నాడు. సో దీనిని మనం ఇక్కడ ఈ చిత్రంలో కొంతవరకు చూడవచ్చు. కమలంలో ఉన్నటువంటి బ్రహ్మదేవుని, పద్మాసనంలో కూర్చున్న బ్రహ్మదేవుని చూస్తున్నాను అని చెప్పాడు. ఇక్కడ సర్వాన్ని చూస్తున్నాను. మరి నీ దేహంలో అన్ని కనిపిస్తున్నాయి. కమలాసనంలో కూర్చున్న బ్రహ్మదేవుడేమిటి, ఈశ్వరుడేమిటి, ఇవన్నీ కూడా నీ దేహంలో చూస్తున్నాను అంటున్నాడు. బ్రహ్మదేవుడిని ఇక్కడ చూస్తున్నాం. సో నెక్స్ట్ శ్లోకాల్లో అనేక బాహూదరవక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంతరూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. అనేక బాహువులు, చేతులతో, ఉదరాలు అంటే మరి ఉదరాలు అంటే స్టమక్స్ తో, వక్త్రాలు అంటే ముఖాలతో, నేత్రాలతో, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, సర్వతో అనంతరూపం సర్వత్రా ఉన్న నీ అనంత రూపాన్ని చూస్తున్నాను. ఈ అనేక బాహువులతో, ఉదరాలతో, వీటన్నిటితో సర్వత్రా ఉన్నటువంటి నీ అనంత రూపాన్ని చూస్తున్నాను. నా అంతం నా మధ్యం, దీనికి అంతం ఎక్కడో తెలియట్లా, లేదు, అంతం లేదు, మధ్య లేదు, పునః బిగినింగ్ లేదు అని నాకు అనిపిస్తోంది. పశ్యామి విశ్వేశ్వర విశ్వరూప, చూస్తున్నాను విశ్వేశ్వర అటువంటి నీ విశ్వరూపాన్ని. సో విశ్వప్రభు విశ్వరూప నీ దేహంలో మరి అపరిమితంగా నీ దేహంలో సర్వత్రా వ్యాపించిన అనేక బాహువులను, అనేక ఉదరాలను, అనేక ముఖాలను, అనేక నయనాలను చూస్తున్నాను. నీ యందు ఆది మధ్య అంతం ఎక్కడున్నదనేది నాకు తెలియడం లేదు అని చెప్పి భగవంతుడుని ఈ రకంగా అర్జునుడు అంటున్నాడు. పూర్ణ పురుషుడైన భగవంతుడు అపరిమితుడు కాబట్టి అతని ద్వారా మనం సమస్తాన్ని కూడా చూడవచ్చు అన్నది మనకి ఇక్కడ కూడా అర్థమవుతుంది. కిరీటినం గదినం చక్రినం చ తేజోరాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్ష్యం సమంతాత్ దీప్తానలార్కాద్యుతిమప్రమేయం. సో జ్వలించే అగ్ని లేక అప్రమేయమైన సూర్యకాంతి వలె సర్వ దిక్కుల యందు ప్రసరించు తేజోమయమైన కాంతి వలన నీ రూపాన్ని కాంచటం నాకు కష్టం అవుతుంది. అయినా కూడా ఎన్నో కిరీటాలతో, గదలతో, చక్రాలతో ఉన్నటువంటి తేజోవంతమైన, సర్వత్రా దీప్తివంతమైనటువంటి నీ రూపం పశ్యామి చూడటం, త్వాం ఆ రకంగా ఉన్న నిన్ను దుర్నిరీక్షం చూడటం కష్టంగా అనిపిస్తోంది. సమంతాన్ అంటే అంతటా ఇలా వెలిగిపోతున్న నీ రూపాన్ని కిరీటాలతో, మరి ఎన్ని కిరీటాలు, గదలు, చక్రాలు, ఇంత తేజోవంతంగా సర్వత్రా ఇంత దీప్తివంతంగా వెలిగిపోయే నీ యొక్క రూపాన్ని చూడటం కూడా కష్టం అనిపిస్తోంది. దీప్తానలార్క ద్యుతిం అప్రమేయం అంటే దీప్తానం మండుతున్న అగ్ని యొక్క మరియు సూర్యకాంతి వంటి కాంతి, అర్కద్యుతిం అంటే సూర్యకాంతి లాంటి కాంతి, అప్రమేయం అపరిమితం, అన్లిమిటెడ్ ప్రకాశత్వం, అన్లిమిటెడ్ వెలుగు, సూర్యుల్లాగా ఇంత వెలుగుతో వెలిగిపోతున్న దీన్ని నాకు చూడటం చాలా కష్టంగా ఉంది అంటున్నాడు. అది ఆ దివ్య దృష్టి ఇస్తేనే అంత కష్టంగా ఉంది, లేకపోతే అసలు సాధ్యమే కాదని భగవంతుడు చెప్పబట్టి ఆ దృష్టి కూడా ఇచ్చారు.
త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిధానం త్వమవ్యయ శాశ్వత ధర్మగోప్త సనాతనస్థం పురుషో మతో మే. సో నువ్వు మరి అక్షరుడువు, వేదాలు వేదితవ్యం అంటే తెలుసుకోదగ్గవాడివి, త్వమస్య విశ్వస్య పరం నిధానం నువ్వే సమస్త విశ్వానికి కూడా చివరి నిధానాన్ని, నువ్వే అల్టిమేట్ గోల్వి, అందరూ చేరుకోవాల్సింది నిన్నే. త్వం అవ్యయ నువ్వు నాశనం లేని వాడివి, అవ్యయుడవు. శాశ్వత ధర్మగోప్త అంటే శాశ్వత ధర్మ రక్షకుడవు. సనాతనస్త్వం సనాతనుడవు, నిత్యుడవు. సనాతనం ఎప్పుడవుతాం? ఎప్పటికీ ఉన్నవాళ్ళు సనాతనం, నిత్యం. సనాతనస్త్వం నిత్యుడవు. త్వం అంటే నువ్వు సనాతనుడవు. పురుషో మతో మే, ఇది నా అభిప్రాయం. పరమ పురుషుడవని, పురుషుడవు అంటే మామూలు పురుషుడని కాదు, పరమ పురుషుడవు అని నా యొక్క అభిప్రాయం. సో దివ్యమైన అధిధ్యేయం నువ్వే, ఆదిధ్యేయం అందరూ చేరుకోవాల్సిన ధ్యేయం, గమ్యానివి నువ్వే, విశ్వమంతటికి ఆధారానివి నువ్వు, అవ్యయుడవు, సనాతనుడవు నీవే శాశ్వత ధర్మాన్ని రక్షించే దేవదేవుడువు. ఇది నా యొక్క అభిప్రాయము అని అంటున్నాడు అనమాట అర్జునుడు. అది అనేక బాహూదర వక్తర నేత్రం అన్నాడు కదా, ఇక్కడ అది చూపిస్తున్నారు. నెక్స్ట్ మరి ఇది కిరీటినం గదినం చక్రినం చ, వీటన్నిటితో మరి పశ్యామిత్వాం దుర్నిరీక్ష్యం సమంతాది, నిన్ను ఈ వెలుగు మరి దీప్తానలార్క ద్యుతిం అప్రమేయం అంటే దీప్తివంతంగా సూర్యుడి ప్రకాశత్వంతో, ఎన్నో సూర్యుల ప్రకాశత్వంతో అప్రమేయంగా వెలిగిపోతున్న దాన్ని అన్లిమిటెడ్ గా ఇక నేను చూడటం కూడా కష్టం అనిపిస్తోంది అంటున్నాడు. నువ్వు అక్షరుడు, నాశనం లేని వాడివి, వేదితవ్యం తెలుసుకోదగ్గ వాడివి, మరి త్వమస్య విశ్వస్య పరం నిధానం ఈ విశ్వమంతటికి కూడా పరమ నిధానం, పరంధామం నీదే, పరంధామం చివరికి చేరుకోవాల్సింది నిన్నే. మరి త్వం అవ్యయుడవు, శాశ్వతుడవు, ధర్మగోప్తుడవు, మరి సనాతనుడవు, పురుషుడువు అని నా అభిప్రాయం అని చెప్పి ఇక్కడ భగవంతుణ్ణి ఆయన యొక్క అవతారాలను కూడా ఇక్కడ చూపిస్తున్నారు. మరి మత్స్యావతారం, కూర్మావతారం కూర్మావతారం, వరాహావతారం, నరసింహావతారం, ఇవన్నీ మనం అవతారాలు. పరశురాముడు, రామావతారం, కృష్ణుడు, బుద్ధావతారం, కల్కి అన్ని ఇక్కడ చూస్తున్నాము. ఇక్కడ వామనావతారం కూడా చూస్తున్నాము. అనాది మధ్యాంతమనన్, నెక్స్ట్ శ్లోకాన్ని చూద్దాం. అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. సో అనాది అంటే అనాది మధ్యాంతం అనంత వీర్యం, ఆది లేదు, మధ్య లేదు, అంతం లేదు, అంత అనంత వీర్యం, అపారమైన వైభవంతో, అనంత బాహు ఎన్నో చెప్పలేనన్ని చేతులతో, శశి సూర్య నేత్రం సూర్య చంద్రులు నీ నేత్రాలతో, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను దీప్తహుతాశ వక్త్రం సో దీప్తివంతంగా నీ నోటి నుండి వెలువడేటటువంటి అగ్నితో వెలువడే అగ్నిచే దహించుతూ స్వతేజస నీ యొక్క స్వంత తేజస్సుతో, స్వయం ప్రకాశత్వము, విశ్వమిదం తపంతం విశ్వమంతటిని కూడా తపింప చేస్తున్నావు.
సో నువ్వు ఆది మధ్యాంతరహితుడవై ఉన్నావు. నీ వైభవం అపరిమితంగా ఉన్నది. అసంఖ్యాకమైన భుజాలు కలిగి నువ్వు సూర్యచంద్రుల నేత్రాలుగా ఉన్నావు. ముఖం నుంచి తేజోమయమైన అగ్ని బయలువెడుతోంది. స్వయం తేజంతో ఈ సమస్త విశ్వం కూడా తపింపజేసేటట్లుగా ఉన్న నిన్ను చూస్తున్నాను అని చెప్తున్నాడు అనమాట. సో భగవంతుడి షడ్గుణైశ్వర్యాలు ఆయనకు పరిమితి లేదు. ఈ సందర్భాన్న మరి ఇంకా ఇతర చోట్ల కూడా చాలా చోట్ల మనం ఇది చూస్తాము. కానీ శాస్త్రరీత్యా ఓకే. హరే కృష్ణ. శ్రీధర్ రెడ్డి ప్రభుజీ మీరు చదువుతారా? హ్యాండ్ రైజ్ చేశారు. చదవాలనుకుంటే చదవచ్చు. భాష్యం చదవండి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ చదవండి. శ్రీకృష్ణ భగవానుని షడ్గుణైశ్వర్యములకు పరిమితి లేదు. ఈ సందర్భమున మరియు పెక్కు ఇతర చోట్ల పునరుక్తి జరిగి ఉన్నది. కానీ శాస్త్రరీత్యా శ్రీకృష్ణుని వైభవముల పునరుక్తి సారస్వత లోపము కాదు. సంభ్రమము, ఆశ్చర్యము లేదా పారవాశ్యము కలిగినప్పుడు పదముల పునరుక్తి కలుగుచుండుననియు అది దోషమేమయును కాదనియు తెలుపబడినది. హరే కృష్ణ ప్రభుజీ ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. సో అంటే పై కింద ఇంకేమైనా ఉందా మాతాజీ? లేదు, ఇది చిన్నదే ప్రభుజీ, ఎక్కువ లేదు. మళ్ళీ నెక్స్ట్ శ్లోక బిగిన్ అవుతుంది. ఇంతవరకే. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ. ఓకే. సో భగవంతుడు ఆయన యొక్క వైభవం అపరిమితం అన్న దానికి ఇంకా ఎక్స్ప్లెనేషన్ ఇచ్చారు. సో ఇందులో శ్లోకంలో చెప్పింది ఏమిటి అంటే, ఆది మధ్యాంతరహితుడమైన వైభవం అపరిమితం, అసంఖ్యాక భుజాలు, సూర్యచంద్రుల నేత్రాలు, నీ నోటి నుండి వెలువడే అగ్ని బయట పడుతుంటే ఆ స్వతేజస్సుతో ఈ సమస్త విశ్వం కూడా తప్పింపజేసేటట్లుగా ఉన్నటువంటి నిన్ను చూస్తున్నాను అని చెప్తాడు అంటున్నాడు. ద్యావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. ద్యావా పృథివ్య అంటే ఆకాశానికి భూమికి మధ్య ఉన్న ఇదమంతరం మధ్యనున్న ప్రదేశం అంతా కూడా ఈ వ్యాప్తం మొత్తం వ్యాపించి ఉన్నావు. భూమి ఆకాశాల మధ్య ఉన్న ప్లేస్ అంతా కూడా నువ్వు వ్యాపించి ఉన్నావు. త్వయైకేన దిశశ్చ సర్వా, నువ్వు ఒక్కడివే అన్ని దిక్కులు కూడా వ్యాపించావు. భూమి ఆకాశం మధ్య ప్లేస్ అంతా నువ్వే ఉన్నావు, అన్ని దిక్కులా నువ్వే ఉన్నావు. అంటే ఇమాజిన్ చేసుకోవాలన్నమాట మనం. ఇంకా మొత్తం కనపడేదంతా ఇక ఏమి కనపడట్లా, ఆ రూపం తప్ప. దృష్ట్వాద్భుతం, చూస్తానికి ఆశ్చర్యకరంగా అద్భుతంగా ఉన్నది ఈ రూపం. ఉగ్రం తవేదం, భయంకరమైన తవేదం, నీ యొక్క ఈ రూపం చూసి లోకత్రయం, ముల్లోకాలు కూడా. ముల్లోకాలు అంటే ఏమిటి? పైనున్న పైలోకాలన్నీ, మధ్యనున్న భూలోకాలు, కిందనున్న పాతాళ లోకాలు. పేరుకు ముల్లోకాలు అంటున్నాం కానీ 14 లోకాలు ఉన్నాయి అక్కడ. సో బ్రాడ్ గా వాటిని పైలోకాలు, మధ్యలోకం, కింది లోకాలు అని అంటాం కాబట్టి ముల్లోకాలు అని. లోకత్రయం ప్రవ్యధితం మహాత్మన్, ఈ ముల్లోకాల్లో వాళ్ళు వ్యధితులైపోతున్నారు, కలత చెందుతున్నారు. మహానుభావుడా, మహాత్ముడా నిన్ను చూసి. ఎందుకు? నువ్వు ఎలా ఉన్నావంటే ఈ ఆకాశం భూమి మధ్యలో ఉన్న ప్రదేశం అన్ని దిక్కుల్లో కూడా నువ్వు ఆవహించి ఉన్నావు. కాబట్టి దృష్ట్వాద్భుతం రూపం, నీ రూపం చూస్తానికి అద్భుతంగాను ఉగ్రంగాను ఉన్నటువంటి నిన్ను చూసి మరి మూల్లోకాలు కూడా కొంచెం వ్యధ చెందుతున్నాయి. ఒక్కడివి అయినా సమస్త ఆకాశము, సర్వలోకాలు, వాటి మధ్యలో ప్రదేశం అంతా ఉన్నావు వ్యాపించి. మహానుభావ నిన్ను చూసి మరి భయంకరం, అద్భుతము భయంకరం అయినటువంటి రూపాన్ని చూసి లోకాలన్నీ కూడా కొంచెం కలత చెందుతున్నాయి. శరణ్య మాతాజీ హరే కృష్ణ. చదువుతానంటే చదవండి.
భాష్యము. ద్యావ పృథ్వీ. మాతాజీ అదే చదవాలా? అవును మాతాజీ, అది. ద్యావ పృథ్వ్యో మరియు పృథివ్యో పృథివ్యో స్వర్గమునకు భూమికి నడుమ గల ప్రదేశము మరియు లోకత్రయం ముల్లోకములు అను పదములు ఈ శ్లోకమున ప్రాముఖ్యమును కలిగి ఉన్నవి. అర్జునుడే గాక ఇతర లోకములందరి వారు కూడా శ్రీకృష్ణ భగవానుని ఈ విశ్వరూపం గాంచినట్లు గోచరించుటయే అందులకు కారణం. అర్జునుని విశ్వరూప దర్శనమును స్వప్నము కాదు, దివ్య దృష్టి వసగబడిన వారందరూ రణరంగమున విశ్వరూపమును గాంచగలిగిరి. హరే కృష్ణ మాతాజీ, హరే ధన్యవాదాలు. కృష్ణ మాతాజీ. సో ఇక్కడ ద్యావా పృథివ్యో అన్నారు ఈ శ్లోకంలో. ఎక్కడ ద్యావా పృథివ్యో ఇదమంతరం హి అంటే ద్యావా అంటే ఆకాశం, మరి పృథివీ అంటే భూమి, ఇదం అంతరం అంటే ఈ మధ్యనున్న ప్రదేశం అంతాను అని చెప్పి. సో ఆకాశానికి భూమికి మధ్య ఉన్న ప్రదేశం అంతా నువ్వు వ్యాపించున్నావు, అన్ని దిక్కుల్లో వ్యాపించి ఉన్నావు అంటే ఇక్కడ ముల్లోకాలు అని కూడా చెప్పారు కదా. ముల్లోకంలో ప్రజలు కూడా, ముల్లోకాలు నిన్ను చూసి వ్యధ చెందుతున్నాయి అంటే అక్కడ అర్జునుడే కాకుండా ఇంకా కొంతమంది భక్తులు చూడటం జరిగింది అన్న విషయం మనకి గోచరిస్తోంది. అర్జునుడే కాకుండా మిగతా లోకాల్లో వాళ్ళు కూడా ఈ విశ్వరూపాన్ని గాంచినట్లు గోచరించటమే అందులకు కారణము. అర్జునుడు విశ్వరూప దర్శనం ఒక డ్రీమ్ ఏమీ కాదు, అది నిజమే. దివ్య దృష్టి ఎవరెవరికైతే ఇవ్వబడిందో వాళ్ళందరూ కూడా యుద్ధ సమయంలో ఈ విశ్వరూపాన్ని చూశారు అని చెప్పి ఇక్కడ మనకు చెప్తున్నారు. అమీహిత్వాం సురసంఘా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధ సంజ్ఞా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. అమీహిత్వాం సురసంఘా విశంతి అంటే నిశ్చయంగా నిన్ను ఆ సురసంఘాలు అంటే దేవతల సమూహాలు విశంతి ప్రవేశిస్తున్నాయి. ఏచిద్భీత వాళ్ళలో కొంతమంది భయస్థులై ప్రాంజలయో గృణంతి అంటే దోసిలి పట్టి నిన్ను గృణంతి ప్రార్థిస్తున్నారు. స్వస్తి ఇత్యుక్త్వా స్వస్తి స్వస్తి అంటూ పలుకుతూ మహర్షి సిద్ధ సంఘ మహర్షులు సిద్ధ సంఘాలన్నీ కూడా స్వస్తి స్వస్తి అని పలుకుతున్నాయి. స్తువంతి త్వాం అంటే నిన్ను స్తోత్రం చేస్తున్నారు. స్తువంతి అంటే స్తోత్రాలు చేస్తున్నారు లేదా స్తుతిస్తున్నారు నిన్ను, త్వాం నిన్ను, స్తుతిస్తున్నారు. పుష్కలాభి పుష్కలంగా వేద మంత్రాలతో అని చెప్పి చెప్తున్నారు. అంటే దేవతా సమూహాలన్నీ నిన్ను శరణు వేడి నీలో ప్రవేశిస్తున్నాయి. వాళ్ళల్లో కొంతమంది అంటే భయస్థులై దోషులయోగి ప్రార్థనలు భావిస్తున్నారు. మహర్షులు సిద్ధ సంఘాలు అన్ని కూడా శాంతి శాంతి అంటూ పలుకుతూ వేద మంత్రాలతో నిన్ను స్తుతిస్తున్నారు అని చెప్పి ఇక్కడ చెప్తున్నారు. దానికి చిత్రకారులు మనకు కొంచెం ఐడియా రావటానికి ఇది ఆకాశము భూమి మధ్య ప్రదేశం అంతా నువ్వు ఉన్నావు, మరి అన్ని దిక్కులా నువ్వే ఉన్నావు. నీ అద్భుత రూపాన్ని చూసి అందరూ భయంతో కంపిస్తం చూస్తున్నాను అన్నాడు. అలాగే మరి ఇక్కడ సిద్ధ సంఘాలని దేవతలందరూ కూడా నిన్ను చూసి నీ ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తున్నారు. మరి కొంతమంది భయపడి చేతులు జోడించి నిన్ను కీర్తిస్తున్నారు. మహర్షులందరూ కూడా శాంతి శాంతి అంటూ నిన్ను వేద మంత్రాలతో స్తుతిస్తున్నారు అన్నది ఇక్కడ ఈ చిత్రంలో ఇది చూపించారు. సో రుద్రాదిత్యా వసవో ఏ చ సాధ్యా విశ్వేశ్వినౌ మరుతశ్చోష్మపాశ్చ గంధర్వయక్షా సురసిద్ధ సంజ్ఞా వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. రుద్రులు ఆదిత్యులు మరి అలాగే వసువులు ఏచ సాధ్య వీళ్ళంతా కూడా సాధ్యులు మరి విశ్వే దేవతలు అశ్వినీ కుమారులు మరుత్తులు చ మరియు ఉష్మష అంటే పితృదేవతలు చ వాళ్ళు మరియు గంధర్వులు యక్షులు సురసిద్ధ సంఘాలు అంటే దేవతలు సిద్ధ సంఘాలు
వీక్షంతే చూస్తున్నారు, త్వాం నిన్ను, విస్మితాశ్చైవ అంటే ఆశ్చర్యంతో, సర్వే అందరూ కూడా అని చెప్పి చెప్తున్నారు. సో పరమశివుని పలు రూపములు ఒక్క నిమిషం. రుద్రాదిత్యులు అన్నారు కదా, శివుని రూపాలు ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వేదేవతలు, అశ్విని కుమారులు, మరుత్తులు, పితృదేవతలు, గంధర్వులు, యక్షులు, రాక్షసులు, సిద్ధులు అందరూ కూడా నిన్ను విస్మితులై చూస్తున్నారు. రూపం మహత్తే బహువక్త్ర నేత్రం మహాబాహో బహుబాహూరుపాదం బహూదరం బహుదంష్ట్రాకరాళం దృష్ట్వా లోకా ప్రవ్యధితాస్తథాహం. సో నీ రూపం గొప్పదై నీ యొక్క బహువక్త్ర నేత్రం ఎన్నో ముఖాలతో నేత్రాలతో, మహాబాహో బహుబాహూరు పాదం ఎన్నో బాహువులతో పాదాలతో, బహూదరం ఎన్నో ఉదరాలతో, బహూదంష్ట్రాకరాళం అంటే ఎన్నో దంతాలతో, భయంకరమైనటువంటి దంతాలతో, దృష్ట్వా లోక చూసి లోకాలన్నీ ప్రవ్యధితాస్తధాహం అన్ని కూడా వ్యధ చెందుతున్నాయి అని చెప్పి చెప్తున్నారు. సో హరే కృష్ణ. చెంచిరెడ్డి ప్రభుజీ మీరు చదవాలంటే ఈ భాష్యం చదవచ్చు. హరే కృష్ణ ప్రభుజీ. యాక్చువల్లీ దీనికి భాష్యం లేదు ప్రభుజీ, నెక్స్ట్ భాష్యం చదువుతున్నాను. థ్యాంక్ యూ. హరే కృష్ణ ప్రభుజీ. సో ఎన్నో బాహువులు, నేత్రాలు, భుజాలు, ఇవి ఊరువులు, పాదాలు ఇవన్నీ ఉన్నాయి అని చెప్తున్నారు కదా. సో అది చిత్రం ఒకసారి చూద్దాము. ఉంటే ఆ చిత్రం కూడా చూడొచ్చు మనం. రుద్రులు, వసువులు అనడానికి ఇది. సో రూపం మహత్ బహువక్త్ర నేత్రం ఎన్నో వక్త్రాలు అంటే ముఖాలతో, నేత్రాలతో, ఎన్నో బాహువులతో. మనం ఇది చాలా వరకు ఇంతకు ముందే చూసాం. మరి ఈ భగవంతుడి యొక్క ఈ రూపాన్ని మనం ఇక్కడ చాలా చోట్ల చూపించడం జరిగింది. సో ఇది కూడా ఒకటని అనుకోవచ్చు. సో ఆ రూపాన్ని చూసి అందరూ కూడా కొంచెం కలత చెందుతున్నారు. లోకాలన్నీ వాళ్ళలాగానే నేను కూడా కొంచెం కలత చెందుతున్నాను. అలాగే నేను తథాహం అన్నాడు కదా, అంటే అలాగే నేను కూడా ఈ లోకాలన్నీ కలవరపడుతున్నట్లుగా నేను కూడా ఈ రూపాన్ని చూసి కొంచెం కలవరపడుతున్నాను. నీ అనేక ముఖాలు, నేత్రాలు, భుజాలు, మరి పాదాలు, ఈ ఉదరాలు, నీ భయంకరమైన దంతాలు ఇవన్నీ చూసి లోకాలన్నీ వ్యధ చెందుతున్నట్లే తథా అహం నేను కూడా భయపడుతున్నాను. నభస్పృశం దీప్తం అనేక వర్ణం యాతాననం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవ్యధితాంతరాత్మా ధృతిం న విందామి శమం చ విష్ణు. సో ఆకాశాన్ని తాకేటటువంటి దీప్తం అనేక వర్ణం, ప్రకాశవంతమైన అనేక రంగులతో కూడి వ్యాత్తాననం అంటే విప్పారిన వక్త్రాలు అంటే వికసించినటువంటి ఫేసెస్ తో, దీప్త విశాల నేత్రం వెలిగిపోతున్న విశాలమైన కళ్ళతో, దృష్ట్వా హి త్వాం చూస్తున్నాము నిన్ను, ప్రవ్యధితాంతరాత్మ సో మరి కొంచెం వ్యధ చెందిన మనస్సు కలవాడినే, వ్యధ చెందుతూ, అంతరాత్మ అంటే ఇక్కడ మనస్సు అని అర్థం. ఆత్మను ఒక్కొక్కసారి మనస్సు, బుద్ధి పదాలకు కూడా ఆత్మను ఉపయోగించడం జరిగింది. ఇక్కడ మనస్సు భయపడుతోంది. ప్రవ్యధితాంతరాత్ముడనయ్యాను అంటే వ్యధ చెందుతున్న మనస్సుతో ఉన్నాను. దేన్ని చూసి? దృష్ట్వా హి త్వాం నిన్నిలా చూసి, ధృతింన విందామి స్థిరత్వాన్ని
విందామి పొందటం లేదు అని చెప్తున్నాడు అనమాట. నా విందామి, విందామి అంటే పొందటం, నా విందామి అంటే స్థిరత్వాన్ని పొందటం లేదు నేను. శమం చ శాంతిని కూడా, మరియు శాంతిని కూడా విష్ణు విష్ణు అంటున్నాడు. సో ఇలా నీ యొక్క సర్వవ్యాపకమైన విష్ణు పలు ప్రకాశమాన వర్ణాలతో రంగులతో ఆకాశాన్ని తాకుతూ ఈ విప్పారిన ముఖాలతో తేజోమయమైన కళ్ళతో ఉన్నటువంటి నిన్ను చూసి నా మనసు భీతితో కలత చెందింది. మనో స్థిరత్వాన్ని గాని సమత్వాన్ని గాని నేను నిలుపుకోలేకుండా ఉన్నాను అని చెప్తున్నాడు. దంష్ట్రాకరాళాని చాతే ముఖాని దృష్ట్వైవ కాలానల సన్నిభాని దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. సో దంష్ట్ర అంటే దంతాలు, కరాలాన అంటే భయంకరమైన, చ అంటే మరియు అని, తే ముఖాని నీ యొక్క ముఖాలు, దృష్ట్వైవ అంటే చూసి ఆ విధంగా కాలానల సన్నిభాని, కాలానల అంటే ప్రళయ కాలంలోని అగ్ని, సన్నిభాని దానిలాగా ఉన్నదట. ఏది ఆ ముఖాలు ప్రళయ కాలంలోని అగ్నిలాగా ఉన్న ఆ ముఖాలను చూసి దిశోన జానేనా దిక్కులే తెలియకుండా ఉన్నాను. దిక్కులేవు అంటే అంత అయోమయ, నీ ముఖాన్ని చూసి అట్లా అయిపోయాను నేను. లభేచ శర్మ ఏం పొందలేకుండా ఉన్నాను. ఏది శర్మ అంటే శాంతి, శాంతి కూడా పోయింది ఇంకా నాకు. ప్రసీద అనుగ్రహించు, దేవేశ జగన్నివాస నన్ను అనుగ్రహించు. నీ యొక్క ప్రపంచ శరణ్య దయతో నాయడ ప్రసన్నుడవవు. నీ మండుతున్న మృత్యువును పోలిన ముఖాలు, భయంకరమైన దంతాలను చూచి నేను సమత్వాన్ని నిలుపుకోలేకపోతున్నాను, శాంతిని కోల్పోయాను, సర్వ విధంగా భ్రాంతుడనైపోయాను. అంటే ఒక అయోమయ పరిస్థితిలో పడిపోయాను. అమీచత్వాం ధృతరాష్ట్రస్య పుత్ర సర్వే సహైవావనిపాల సంజ్ఞై భీష్మో ద్రోణ సూతపుత్రస్తథాసౌ సహాస్మదీయైరపి యోధ ముఖ్యై వక్త్రాణి తే త్వరమాణా విశంతి దంష్ట్రాకరాళాని భయానకాని కేచిత్ విలగ్నా దశనాంతరేషు సందృశ్యంతే చూర్ణితైరుత్తమాంగై. సో ఇక్కడ ఇంకా ఈ 2 శ్లోకాల్లో చెప్తున్నాడు అనమాట. అమీచ అంటే వీళ్ళందరూ కూడా త్వాం నిన్ను చూసి, ఎవరు నీ అందు త్వాం నీలో ధృతరాష్ట్రపుత్రులు సర్వే అందరూ కూడా సహైవ కూడిన అవనిపాల సంజ్ఞై అంటే రాజసముదాయం, ఈ అవనిపాల భూప్రపంచాన్ని పాలించే ఈ సంఘాలన్నీ అంటే రాజులందరూ, ఇంకా భీష్ముడు, ద్రోణుడు, మరి సూతపుత్రుడు అంటే కర్ణుడు, తథా సౌ సహాస్మదీయైరపి అలాగే అస్మదీయులు అంటే నాకు చెందిన యోధముఖ్యులు, అంటే నా వైపున్న యోధముఖ్యులు కూడా, తన వైపున్న రాజులు కూడా వక్త్రాణితే నీ యొక్క ముఖంలో త్వరమాణా విశంతి వెళ్ళిపోతున్నారు, త్వరగా అంటే వేగంగా విశంతి ప్రవేశిస్తున్నారు. దంష్ట్రాకరాళాని అంటే ఏమిటి, ఘోరమైన దంతాలచే భయానకాని మిక్కిలి భయంకరమైన కేచిత్ కొంతమంది తగులుకొన్న వాళ్ళై విలగ్న అంటే కేచిత్ విలగ్న కొంతమంది విలగ్న అది తగిలి నీ భయంకరమైన దంతాలు తగిలి కొంతమంది దశనాంతరేషు అంటే దంతాల మధ్య దశనాంతరేషు దంతాల మధ్య సందృశ్యంతే కనపడుతున్నారు. నీ దంతాల మధ్య కొట్టుకుని వాళ్ళంతా కనపడుతున్నారు. సందృశ్యంతే చూస్తున్నాను వాళ్ళని ఆ రకంగా చూర్ణితై పొడైపోయారు. ఉత్తమాంగై అంటే తలలతో వాళ్ళు పొడిగా వాళ్ళ తలలన్నీ కూడా పొడైపోవటం చూస్తున్నాను. అర్జునుడు అంటున్నాడు అనమాట, నా పక్షపు రాజులతో సహా ధృతరాష్ట్ర తనయులు భీష్ముడు, ద్రోణుడు, కర్ణుడు మరియు మా పక్షపు యోధముఖ్యులు కూడా వేగంగా నీ భయంకరమైన నోళ్లలో ప్రవేశిస్తున్నారు. వాళ్ళల్లో కొందరు నీ దంతాల నడుమ చూర్ణిత శిరస్సులై అంటే పొడైపోయిన తలలతో తగులుకోవటం నేను చూస్తున్నాను అని చెప్తున్నాడు. హరే కృష్ణ. చెంచురెడ్డి ప్రభుజీ మీరు చదువుతారా భాష్యం? హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అర్జునుడు చూడగోరు విషయములను తాను చూపిదనని
శ్రీకృష్ణ భగవానుడు పూర్వ శ్లోకమున వాగ్దానం చేసి ఉన్నాడు. ఇప్పుడు అర్జునుడు తన విరోధి సేనా నాయకులైన భీష్ముడు, ద్రోణుడు, కర్ణుడు, ధృతరాష్ట్రుని తలైనలను, వారి సేనలను మరియు తన సొంత సేనలను నశించుతున్న వానిగా గాంచెను. అనగా కురుక్షేత్ర రంగమునందు సమకూడిన వారిలో దాదాపు సర్వులు మరణించిన పిమ్మట అర్జునుడు విజయమును సాధించునటకు ఇది ఒక సూచనమై ఉన్నది. అజేయుడైన భీష్ముడు సైతము నశించిపోవునని ఇచ్చట తెలుపబడినది. అట్లే కర్ణుడును మరణింపగలడు. విరోధి సైన్యమునందలి భీష్ముని వంటి గొప్ప యోధులే గాక అర్జును వైపున గల మహాయోధులు సైతము కొందరు నశింపగలరని తెలుపబడినది. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. సో ధన్యవాదాలు. అది ఇక్కడ ధన్యవాదాలు ప్రభుజీ. ఎందుకంటే ఇక్కడ మరి ఎక్కువగా చాలా మంది ఆ యుద్ధంలో మిగిలిన వాళ్ళు బహు తక్కువ. ఆ విషయం ఇక్కడ అదే చూస్తున్నాడు అనమాట. శత్రుపక్షం వాళ్లే కాకుండా తన పక్షంలో ఉన్న యోధులు కూడా మరి పోవటం, మరి గొప్ప గొప్ప వీరులు అయినటువంటి భీష్ముడు, కర్ణుడు వీళ్ళందరూ కూడా నశించిపోవును అని మనకి ఇక్కడ అర్థమవుతోంది ముందుగానే, ఎందుకంటే అర్జునుడు కనిపిస్తోంది కాబట్టి. యథా నదీనాం బహవోంబువేగా సముద్రమేవాభిముఖా ద్రవంతి తథా తవామి నరలోక వీర విశంతి వక్త్రాణ్యభివిజ్వలంతి. యథా నదీనాం బహవోంబువేగ, నదులు ఎలా అయితే ఎన్నో నదులన్నీ కూడా ఎంతో తొందరగా వేగంగా సముద్రమేవాభిముఖా ద్రవంతి, ఈ సముద్రం వైపుకి ప్రవహిస్తూ పోతూ ఉంటాయో, తథా తవామి అలాగే ఈ నీలోకి ఈ నరలోక వీరులందరూ, మరి ఈ వీళ్ళంతా ఎవరు? అందరూ వీరులే. అక్కడ ఉన్న వాళ్ళు ఈ మనుష్య లోకంలో ఉన్న వీరులు అన్నమాట వాళ్ళందరూ. ఆ నరలోక వీరులందరూ విశంతి ప్రవేశిస్తున్నారు. వక్త్రాణ్యభి విజ్వలంతి. వక్త్రాణి ఎక్కడికి ప్రవేశిస్తున్నారు? నీ నోట్లోకి ప్రవేశిస్తున్నారు. అభివిజ్వలంతి ప్రవేశించి మండిపోతున్నారు అని చెప్పి ఇదంతా ఆయనకు కనపడుతుంది అనమాట. నదీ ప్రవాహాలు గనక సముద్రంలో ఎలా వేగంగా ప్రవేశిస్తూ కలిసిపోతూ ఉంటాయో, ఈ యోధులందరూ నీ నోట్లోకి ప్రవేశించి అక్కడ మండిపోతున్నారు అంటే తన కళ్ళకు కనిపించేది చెప్తున్నాడు. యథా ఇది మనం సో కిరీటినం అన్నది చూసాము. అర్జునుడు ఎందుకు భయపడుతున్నాడు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. చెప్పేశాడు ఆల్రెడీ రీజన్స్. ఇవన్నీ చూసి ఇది నీ నోటి నుంచి వచ్చే ఈ అగ్ని ఇదంతా, తర్వాత నీ నోట్లో ఈ వీరులందరూ వెళ్ళి నీ నోట్లో చూర్ణమైపోవటం చూస్తున్నాను అంటున్నాడు. ఇక్కడ అర్జునుడిని కృష్ణుడిని ఇక్కడ చూపిస్తున్నారు కింద, కానీ కనిపించే విశ్వరూపం సమస్తము ఉన్న మరి అన్ని లోకాలు, ఈ వసువులు అన్నారు కదా, పాములు, ఇవన్నీ కూడా కనిపిస్తున్నాయి. ఆ తర్వాత వీళ్ళందరూ కూడా నీ నోట్లోకి వెళ్ళి పొడైపోవటం కూడా చూస్తున్నాను. ఇది వీళ్ళంతా ఇక్కడ మనకి చిత్రంలో వీళ్ళంతా వెళ్ళిపోవటం నోట్లోకి కనిపిస్తుంది అనమాట. అగ్ని వచ్చే ఆ నోట్లోకి. ఆ తర్వాత ఈ సముద్రంలో జలాలన్నీ కూడా, నదీ జలాలు వెళ్ళి సముద్రంలో ఎలా కలిసిపోతాయో వీళ్ళంతా అంత త్వరగా వెళ్ళి నీ నోట్లో వెళ్ళి అగ్నిలోకి ప్రవేశిస్తున్నారు. యథా ప్రదీప్తం జ్వలనం పతంగా విశంతి నాశాయ సమృద్ధ వేగాః తథైవ నాశాయ విశంతి లోకాస్ తవాపి వక్త్రాణి సమృద్ధ వేగాః. సో ఏ రకంగా అయితే మండిపోతున్న జ్వలనం అగ్ని శలభాలు విశంతి ప్రవేశిస్తాయో నాశనం కొరకు సమృద్ధ వేగ అంటే వేగంగా, ఎలా అయితే ఇప్పుడు జ్వలించే అగ్నిలో ఈ శలభాలన్నీ ప్రవేశించి నాశనం అయిపోతూ ఉంటాయో మండిపోతూ ఉంటాయో, ఈ శలభాలు ఇప్పుడు పురుగులు చూడండి వేగంగా వెళ్తాయి పాపం అగ్నిలోకి, మరి అక్కడికి వెళ్ళి నాశనం అవుతాయి.
తథైవ అలాగే నాశాయ విశంతి లోకాస్, నాశనం కోసమే ప్రవేశిస్తున్నారు లోకాస్, లోకంలో జనులందరూ తవాపి వక్త్రాణి, నీ నోళ్లలోకి సమృద్ధ వేగ, అత్యంత వేగంతో అని చెప్తున్నారు. సో జ్వలించే అగ్నిలో నాశనం కోసం ఈ శలభాలు ఎలా అయితే ప్రవేశిస్తాయో అదే రీతిలో ఈ జనులందరూ మహావేగంగా నీ నోట్లోకి ప్రవేశిస్తున్నట్లు నాకు కనిపిస్తోంది అని చెప్తున్నారు. సో ఇక్కడ మనకది చూపిస్తున్నారు. అంటే ఉదాహరణగా భగవంతుడి నోట్లో ఉన్న అగ్నిలోకి వీళ్ళంతా ప్రవేశిస్తున్నట్లుగా అర్జునుడు చూస్తున్నాను అని చెప్పటం అక్కడ ఉన్నటువంటి వీరులందరూ. లేలిహ్యసేగ్రసమానా సమంతాల్లోకాన్ సమగ్రాన్ వదనైర్జ్వలద్భి తేజోభిరాపూర్య జగత్ సమగ్రం భాసస్తవోగ్రా ప్రతపంతి విష్ణు. లేలిహ్యసే గ్రసమాన సమంత, లేలిహ్యసే నాకుతూ, గ్రసమాన మింగుతూ, సమంతాత్ అన్ని వైపుల నుంచి, లోకాన్ సమగ్రాన్ అంటే సమస్త లోకాన్ని, సమగ్రాన్ అంటే అందరి లోకంలో ఉన్న సమస్తాన్ని, వదనైర్జ్వలద్భి వక్త్రాలతో మండుతున్నటువంటి ఫేసెస్ తో అని, పూర్య అంటే తేజస్సుతో అపూర్య ఆవహించి, జగత్ సమగ్రం విశ్వమంతా కూడా భాసస్తవోగ్ర అంటే నీ యొక్క ప్రకాశం, ఉగ్ర ప్రకాశం అన్నమాట, భయంకరంగా ప్రతపంతి తప్పింపజేస్తున్నాయి. విష్ణు సర్వవ్యాపకుడు అయిన విష్ణు. సో నువ్వు సమస్త జనుల్లోనూ నీ మండుతున్న నోళ్ల ద్వారా అన్ని వైపుల నుంచి మింగివేయుచున్నట్టు, జనులందరినీ అన్ని వైపుల నుంచి నీ నోళ్లతో మింగివేస్తున్నట్లు నాకు కనిపిస్తోంది. మరి ఎన్నో ముఖాలు, నేత్రాలు, నోళ్లు ఉన్నాయని చెప్తున్నాడు కదా. ఆ నోళ్లలో నుంచి వచ్చే అగ్ని, దాంట్లో వాటన్నిటితో నువ్వు అన్ని వైపుల నుంచి అందరినీ మింగేస్తున్నట్టు నాకు కనిపిస్తోంది. విశ్వమంతా కూడా నీ యొక్క భాసస్తో నీ ఉగ్రకరమైన నీ యొక్క వెలుగుతో మరి భయంకరంగా ఉన్నట్టు తపింపచేసేటటువంటి తాపకారకములైన కిరణాలతో నువ్వు వ్యక్తమవుతున్నావు, ప్రతపంతి తప్పింపజేస్తున్నావు నీ భయంకరమైన ఈ భాసత్వంతో, ప్రకాశత్వంతో అని చెప్తున్నాడు. దాన్ని ఇక్కడ చూపించారేమో చూద్దాం. ఇది సో నీ ఉగ్ర రూపంతో అని ఇక్కడ మళ్ళీ కొంచెం ఆ రూపాన్ని చూపిస్తున్నారు. అఖ్యాహి మేకో భవానుగ్ర రూపో నమోస్తు తే దేవవర ప్రసీద విజ్ఞాతుమిచ్ఛామి భవంతమాద్యం నహి ప్రజానామి తవ ప్రవృత్తిం. సో అంటున్నాడు, దేవదేవ ఈ భయంకర రూపంతో ఉన్న నువ్వెవరో నాకు దయతో తెలియజేయి, నీకు వందనాలు అర్పిస్తాను. అఖ్యాహి దయతో వివరించు, మే నాకు, కో భవాన్ క అంటే నువ్వెవరివో, కహ్ భవాన్ అంటే కో భవాన్ అని కలిసిపోయింది సంధితో. నీవెవరివో, ఉగ్రరూపం నీ భయంకర రూపం ఎవరివో, నువ్వు ఈ భయంకర రూపంతో కనిపించి నువ్వెవరివో నాకు దయతో వివరించు, నాకు అసలు నువ్వెవరో తెలియడం లేదు. నమోస్తుతే దేవవర ప్రసీద, నీకు నమస్కారాలు అర్పిస్తున్నాను. దేవవర నా ప్రసీద, నా పట్ల ప్రసన్నుడవు కావు. దేవతలలో గనుడ దేవవర అంటే, ప్రసీద అంటే నా పట్ల ప్రసన్నుడవు కమ్ము. విజ్ఞాతుమిచ్చామి తెలుసుకోవాలని ఉన్నది. భవంతమాద్యం అంటే మరి నిన్ను, ఆద్యం అంటే ఆదిదేవుడవైన నిన్ను తెలుసుకోవాలని ఉంది. నహి ప్రజానామి నాకు తెలియడం లేదు. తవ ప్రవృత్తి నీ ప్రవృత్తి ఏమిటో, నీ యొక్క కార్యం ఏమిటో, పర్పస్ ఏమిటో, అసలు నీ విషయం ఏమిటో నాకు అర్థం కావడం లేదు అని అంటున్నాడు. అందుకని తెలుసుకోవాలి, నాకు చెప్పు. సో దేవవర భయంకర రూపంతో ఉన్న నువ్వెవరో నాకు దయతో చెప్పు, నీకు వందనాలు అర్పిస్తాను. నమోస్తుతే దేవవర ప్రసీద, వందనాలు అర్పిస్తాను, నా మీద ప్రసన్నుడవవు. నీవు ఆదిదేవుడవు, నీ కార్యం ఏమిటో, నీ యొక్క మరి ప్రవృత్తి ఏమిటో నాకు తెలియడం లేదు, నిన్ను గురించి తెలుసుకోవాలని ఉన్నది అని చెప్తున్నాను. సో ఇక్కడితో ఈరోజు
ఇక్కడ అప్పుడు భగవంతుడు సమాధానం మొదలు పెట్టారు. శ్రీ భగవాను వాచ. నెక్స్ట్ ఇక్కడ వరకు అర్జునుడు స్తుతించి ఆ తర్వాత ఏ విధంగా లోకాలు తను కూడా కలవరపడ్డాయో ఈ ఆకారాన్ని చూసి చెప్పటం మనం చూసాము ఈ రోజు. నెక్స్ట్ దాంట్లో భగవంతుడి యొక్క స్తుతులు చూద్దాం. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. మరి మళ్ళీ నెక్స్ట్ క్లాస్ లో మిగిలినవి కంటిన్యూ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. భక్తులందరికీ వచ్చినందుకు ధన్యవాదాలు. రేపు ఫ్రైడే క్లాస్ ఉంటుంది. సో అందరం మళ్ళీ ఫ్రైడే కలుసుకుందాము. సో ఈరోజు ట్యూస్డే కాబట్టి బుధవారం, గురువారం, శుక్రవారం జస్ట్ మధ్యలో 2 రోజులు ఉన్నాయి. మళ్ళీ ఫ్రైడే అంటే శుక్రవారం రోజు క్లాసు స్టార్ట్ చేద్దాము. ఇది కంప్లీట్ చేద్దాము నెక్స్ట్ వీక్. సో తప్పనిసరిగా అటెండ్ అవ్వండి. ధన్యవాదాలు. హరే కృష్ణ. అందరికీ క్వశ్చన్స్ ఏమి లేవు కాబట్టి క్లాస్ ఎండ్ చేద్దాము.